Welcome to Blue City. Welcome to Blue City. Welcome to Blue City. Blue City. పచ్చకమలు వచ్చినట్టుకు లోకం అంతా పచ్చ కనబడుతుంది కదా, కానీ ఈ ఊర్లోని ప్రతిదీ నీలంగానే ఉంటది. ఏదైనా సరే నీలం రంగులు, మూడే చొక్కలు, డింగ్ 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 ఉజాలా ఉజాలా. సహారాలో జలపాతం. మీరు చూస్తున్నారు సహారాలో జలపాతాలని. ఖడ్గజేముడు బ్రహ్మజేముడు జాతికి చెందిన పళ్ళు ఇవి. ఇదిగోండి ఈ పళ్ళు. పిచ్చిరా ఊడి అమ్మ ఈరోజు పళ్ళు అమ్మ పళ్ళు తగలయ్యి. అసలు అన్ని నీ ప్రకృతి మామూలుగా ఉండదు. సో ఇవేంటి అనుకున్నారు? బుర్రపాటు కలిగించే మొక్కలు. ఇది గనక కాలిస్తే స్వర్గానికి వెళ్తాం. స్వర్గానికి ఇది లేగలు. ఇక్కడ చూసారు కదా, మొత్తం ఎకరాలు వేసి పారేశారు గంజాయిని. ఎక్కడ దొరికింది అదా? గుడ్ మార్నింగ్ ఫ్రమ్ The capital city of Morocco, Rabat. ఓకే, ఈ రోజు మనం ఎక్కడికి వెళ్ళిపోతున్నాం అంటే తెరిజిత్ అనే ఇక్కడ నుంచి బుల్లెట్ ట్రైన్ తీసుకొని తెరిజిత్ వెళ్ళి, తెరిజిత్ నుంచి అంటే స్పెయిన్ బోర్డర్. అంటే మనం చూస్తే మొరొక్కో నుంచి స్పెయిన్, యూరోప్ కనబడుతుంది. అంటే ఆఫ్రికా నుంచి యూరోప్ 5 కిలోమీటర్ల దూరంలోనే మనకు కనబడుతుంది. దాంతోపాటు అక్కడి నుంచి 4 గంటల కార్ జర్నీ చేసి బ్లూ సిటీకి వెళ్ళబోతున్నాం. సో వచ్చేసానండి రబాత్ బుల్లెట్ ట్రైన్ స్టేషన్కి. అమ్మాయి అలాగా బరువులు మోసుకుంటూ వెళ్తుంది. మన దగ్గర క్షమాపణ ఏం లేదు. బాధపడితే కానీ బోధపడదు. మోయిని అండి తెలిస్తేనే నేను చెప్పాను, మరీ చెప్పాను ఏమీ తేకమ్మా అంటే మొత్తం ఒక 10 నెలల సంసారం తెచ్చుకుంది మోయిని అండి. ఇంకొన్ని గంటల్లో మనం స్పెయిన్ అని యూరోప్ దేశాన్ని చూడబోతున్నాం ఆఫ్రికా నుంచి. ఓకే, గెట్ రెడీ. ఓకే, ముందైతే ఒక లైక్ కొట్టండి, వీడియోని కంటిన్యూ చేయండి. మళ్ళీ బుల్లెట్ ట్రైన్ ఎక్కిస్తాను, మీరు చూసుకోవచ్చు. సో ట్రైన్లోకి వచ్చాం మొత్తానికి. వాట్ ఈటింగ్? Eating some noodles. ఎంజాయ్ బాగుంది. స్పీడ్గా వెళ్తుంది ట్రైన్, చాలా బాగుంది. దానికి అయిపోయిందా ఒక జర్నీ. భలే తీసుకొచ్చిందండి, భలే ఉంది బుల్లెట్ ట్రైన్. గంటలో తప్పని వచ్చాం. ఇప్పుడు మీరు చూస్తున్న సిటీ వచ్చేసి టంజీర్ అని అంటారు. సో ఏం లేవన్నమాట ఇక్కడ తిరగడానికి. సో అందుకే లగేజ్ని మేము అక్కడ ట్రైన్ పోర్ట్లో పెట్టేసి జస్ట్ ఇలా తిరగడానికి పక్కనే అనమాట చూపించడానికి వచ్చాను. మీకు కనబడుతున్నదే యూరోప్ అంతే. మీకు ఇప్పుడు మ్యాప్ పాయింటింగ్లో చూస్తున్నారు కదా యూరోప్. ఇక్కడ నుంచి బోట్లు ఉంటాయి యూరోప్కి. సో అందరూ యూరోప్ వెళ్ళాలంటే ఇక్కడికి వచ్చేసి ఇక్కడ నుంచి బోట్ వేసుకొని యూరోప్ వెళ్తారు. సో యూరోప్ నుంచి ఇచ్చే వెకేషన్కి రావాలన్నా కూడా అదే అనమాట, షిప్ సర్వీస్ అయితే ఉంది. సో ఇప్పుడు మనం షెఫ్చావున్ అనే ప్లేస్ వెళ్ళడం కోసం బస్ స్టాండ్కి వచ్చాను అనమాట. సో ఇక్కడ నుంచి మనకు బస్సు ఉంటుంది షెఫ్చావున్కి. సో ఆ బస్సు తీసుకొని వెళ్ళాలి. 4 నుంచి 5 గంటల జర్నీ. పాపం చూద్దాం. మెలిసా, వెల్కమ్ టు బ్లూ సిటీ. వచ్చేసామండి నీలం నగరానికి. ఇక్కడ ఈ నగరంలో అన్ని నీలంగా ఏది బ్లూ కలర్లో ఉంటాయి. ఓకే, ముందు వెళ్ళి రూమ్ తీసుకుందాం. హాస్టల్ అనమాట, చిన్న హాస్టల్. ఓకే, వచ్చాం మన బ్లూ సిటీ. హాస్టల్ కూడా బ్లూవే. అన్నీ బ్లూగా ఉంటాయి అన్నాను కదా, అన్నీ బ్లూవే. బాగుంది మొత్తం అంతా బ్లూ. ఇంకా రేపంతా మీకు అంతా నీలం రంగే కనబడుతుంది. బ్లూ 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 నగరం, బ్లూ నగరం మొత్తం బ్లూ నగరం. స్టార్టింగే మీకు మామూలుగా లేదు కదా. నాన్న సార్ థ్యాంక్స్ రా నాయన, నువ్వు చంపేస్తున్నావు. కానీ ఇదిగోండి మా హోటల్ పేరు దార్దానంద్ సార్. ఎవ్రీథింగ్ ఇస్ బ్లూ. ఎవ్రీథింగ్ అన్నీ బ్లూ రంగులోనే ఉన్నాయి ప్రతిదీ. ఇంకా మా హాస్టల్ కూడా బ్లూ. అది కాదట, మేము వెళ్ళింది కాదట. ఏముందరా నాయన, నేలము రంగులు మాయం రా. సూపర్, ఎంత బాగుందో. మెలిసా మోస్తున్నాడు. చాలా పైకి రా బాబా, నాశనం కొనిసుకున్నావు. తక్కువలో ఉందన్న హాస్టల్. అబ్బా అన్నీ ఉన్నాయి బ్లూ కలర్ నేను రంగులతో వేసారా. ఇది మా రూమ్, చిన్న రూమ్. సత్యం రా బాబా. హాస్టల్ కూడా బ్లూ కలర్ అండి, బాగుంది. గుడ్ మార్నింగ్ ఫ్రమ్ The Blue City. మెలిసా, హియర్ ఎవ్రీథింగ్ ఇస్ బ్లూ. ఓకే, మై బ్లూ. ఓకే, ఇప్పుడు మనం షెఫ్చావున్ అనే ప్లేస్లో ఉన్నాం. సో ఈ నగరం స్పెషాలిటీ ఏంటంటే చూస్తున్నారు కదా, ప్రతిదీ నీలం రంగులో ఉంటుంది. నిన్న చూశారు కదా. సో మనం ఈ నీలం నగరాన్ని ఎక్స్ప్లోర్ చేద్దాం. ఇండియా వీ హ్యావ్ ఎ పింక్ సిటీ, ఇట్స్ లైక్ జైపూర్. సో దేర్ ఎవ్రీథింగ్ ఈస్ పింక్. ఎవరైనా చూడకపోతే జైపూర్ వెళ్ళి చూడండి. ముందు పింక్ సిటీ చూసి వచ్చి తర్వాత బ్లూ సిటీ చూద్దరు. ఓకే, మొత్తం ఎక్స్ప్లోర్ చేద్దాం. చాలా బాగుంటుంది. ఓకే, పచ్చకవన్లు వచ్చినోడికి కళ్ళు అంతా పచ్చగా ఉన్నట్లు బ్లూ కలర్. ఇక్కడ అన్ని బ్లూగా కనబడతాయి, ఏది చూసినా బ్లూవే. ప్రతి సందు
బ్లూ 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 ప్రతి సందు. సో చూసారు కదండి, మొత్తం ఎక్కడ చూసినా నీలం రంగే. నా ఫేవరెట్ రంగు వచ్చేసి బ్లూ కలర్. నీలం రంగు ఎవరికైతే ఫేవరెట్ ఉందో వాళ్ళు కమెంట్ చేయండి బ్లూ కలర్ అని. ఓకే, సో మీరు చూస్తున్నారు కదా, ఇది కర్పూరం ఉండలు. కర్పూరం ఉండలు తెలుసు కదా, మనం వైట్ కలర్లో ఉంటాయి. సో ఇవి ఈ మొరాకోలో యూజ్ చేసే కర్పూరం. బట్టల్లో పెట్టుకుంటే బట్టలు మంచి స్మెల్ వస్తాయంట. చాలా రకాలు ఉన్నాయి. చూసారు కదండి డ్రెస్, అది బాగుందా? ఇక్కడ లోకల్ డ్రెస్ అనమాట వీళ్ళు. ఓకే, ఉంగరేనండి ఇంటికి వాడతారు అనమాట. సో ఈ రంగు ఏదైతే ఉందో ఇది ఇంటికి వాడతారంట వీళ్ళు లోకల్ వాళ్ళు. హౌ యూ ఫీలింగ్ దిస్ బ్లూ సిటీ? వాట్ ఈజ్ యువర్ ఫేవరెట్ కలర్? Blue. మీ టూ, లెట్స్ గో. నైస్. పిజ్జా అండి చేస్తున్నారు లోకల్. వంకాయలు, పిజ్జా, రొట్టి. ఓవెన్ చూడండి ఎంత ఉందో. అమ్మ ఇల్లంతా ఓవెన్. మీరు చూసుకుంటున్నారు కదండి, ఇది పెద్ద ఓవెన్. ఇదిగోండి మనం లోపల పెట్టేద్దాం రొట్లు. మనం పెడతానండి, నేను పెడతాను. నాకు వచ్చాను నేను పెద్ద మాస్టర్, వంట మాస్టర్. మామూలుగా ఉండదు వంటలు. ఇక కూర చేసుకుంటున్నారు వంకాయలని. బాగుంది, థ్యాంక్ యూ సక్రాన్. నిజంగా వీళ్ళ చరిత్ర చూసుకుంటే అందరూ నీలం రంగు వేసుకోవడం, సో అందరూ ఊరంతా వేయడం. నీలం రంగు అనేది మనిషికి ప్రశాంతంగా ఆహ్లాదకరంగా ఉంటుందని అంటారు. అందరికీ బ్లూ కలర్ నప్పదు. మీరు ఎవరికైతే ఫేవరెట్ కలర్ బ్లూ కలర్ అదే టైప్ చేయండి. కాదు అని టైప్ చేస్తే మళ్ళీ ప్రాబ్లం. అందరూ మెలిసాకి ఇచ్చిడమే, నాకే అయితే ఎవరెవరు. సో మీరు చూసుకుంటే ఈ పరదాలు కానీ ఈ గుడ్వి కానీ ఊలు, గొర్రె ఊలుతోని ఇదిగోండి ఇలా చేస్తున్నారు. అంటే మన సాయుడు మగ్గం అంటారు కదా, సో వీళ్ళ మగ్గం అనమాట. సో మొరాకోలో వీళ్ళ మగ్గం. సో వీళ్ళు ఇక్కడ ఉన్న బట్టలన్నీ ఎలా చేసింది చూడండి, ఎంత థిక్గా ఉంది, ఎంత స్ట్రాంగ్గా ఉందో. కార్పెట్లు, డ్రెస్సులు అన్నీ కాక్టస్తో తయారు చేసిందండి. అంటుకోదంట అగ్గి. కాక్టస్ అంటే బ్రహ్మజముడు, ఖడ్గజముడు అంటారు కదా, లోకల్ కాక్టస్తో తయారు చేసింది, అందుకే అంటుకోదు. దిస్ ఈజ్ ఆల్సో అది కానీ అంటుకోదు, ఫైర్ అంటుకోవట్లేదు. కాక్టస్ అంటే బాగుందండి, చాలా బాగుందండి. బ్లూ కలరు, అది స్ట్రీట్. మెలిసా కూడా చాలా అందంగా ఉంది, చాలా చాలా బాగుంది. ఇదిగోండి మీరు చూసుకుంటే ఇదంతా బ్లూ, అటు ఇటు ఇటు అటు బ్లూ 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 మ్యాన్షన్ బ్లూ. సూపర్, మామూలుగా లేదు. చూసుకోవచ్చు ఎంత బాగుందో బ్లూ కలరు. అది సో బ్యూటిఫుల్, రైట్ మెలిసా? Yeah, it's beautiful. Just amazing. I'm in love with this city. ఇవన్నీ కాక్టస్. ఇది ఆ కాక్టస్ తర్వాత గొర్రె ఊళ్ళతో తయారు చేసి వీళ్ళు ఇదే జీవనాధారం, ఇంకోటి లేదనమాట. టూరిస్టులకి మనం అందరూ తీసుకెళ్తారు, ఎందుకంటే నమాజ్ చేసుకోవడానికి. సో మీరు చూసుకుంటే గ్రీస్ నగరం ఎలాగైతే బ్లూ కలర్లో ఉంటుందో సముద్రం ఒడ్డున, ఇది కూడా అంత బాగుంది. నిజంగా అందంగా ఉంది. మొత్తం బ్లూ కలర్గా చాలా బాగుందండి. మీకైతే నచ్చినట్లయితే లైక్ చేయడం, కామెంట్ చేయడం మర్చిపోకండి. ఓకే, మీరు చూసుకుంటే ఇక్కడ హోటల్స్ కానీ రెస్టారెంట్లు కానీ అసలు ప్రతిదీ నీలం రంగేనండి. ఆ నీలం రంగు మీద విసుగు వచ్చేస్తుంది. డింగ్ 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 ఉజాల, మూడే చొక్కలు, రంగు రంగు తెల్లని బట్టలు, డింగ్ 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 ఉజాల. మామూలుగా లేదు లొకేషన్స్. అబ్బాబ్బా, ఒక్కొక్కరు ఫోటోలు, ఆర్టిస్టులు చూసుకోవచ్చు. అబ్బో అందరూ అందమే, అందరూ అందగత్తెలే. ఇక్కడ ఎవ్వరూ లాగరుగా లేరు. సో మీరు చూసుకుంటే ప్రతి సందుకి అలసిపోతారు కదా, ఇలా పబ్లిక్ ట్యాప్లు ఉంటాయి అనమాట. సో మీరు తాగొచ్చు లోకల్ వాటర్. చాలా బాగున్నాయి. సో సందుల్లో ఉన్న చిన్న సందులు. సో ప్రతి సందు మనం చూసుకుంటే ఇదే నీలం రంగులు రూములు. కొన్ని రూములు అయితే రెంట్లకు ఇస్తున్నారు, తప్పు బాగుంది. హనీమూన్కి అయితే సూపర్ పర్ఫెక్ట్ డెస్టినేషన్ అన్న చెప్పాలి. గ్రీస్ ఎక్స్పెన్సివ్ కానీ మొరాకో ఇంకా తక్కువ. గ్రీస్ చాలా ఎక్స్పెన్సివ్, యూరోప్. మొరాకో అయితే చాలా ఈజీగా వీసా వచ్చేస్తుంది మన ఇండియన్స్కి. నాకు చిన్నప్పుడు ఉజాల యాడ్ గుర్తు ఉండేది. నీలం రంగు అంటే అదే నీలిమందు అంటాం కదా, నీలిమందు యాడే గుర్తు వస్తుంది నాకు చిన్నప్పుడు లాగా. మెలిసా, everybody taking so many pictures because of the location is high. Yeah, it's beautiful. Everywhere you take picture. ఇన్స్టాగ్రామ్, ఫేస్బుక్ ఎక్కువైపోయిందేమో, ప్రతి ఒక్కడికి పిక్చర్స్ వందల కొద్ది. సో వచ్చేసింది మన ఫుడ్. అంత తిరిగాక ఫుడ్ తింటే ఆనందం. నేను పొద్దున్న బ్రేక్ఫాస్ట్ తిన్నా కదా, టైం 2 అవుతుంది. ఇది ఒంట్లో పరిసరికి ఆనందం వేరు. బాగుంది. మొత్తం క్రౌడ్గా మార్కెట్ వీళ్ళతోని గురకాలతో బాగా సామాన్లన్నీ కొనుక్కుంటున్నారు అందరూ. మీరు చూసుకోవచ్చు పూర్తిగా.
ఇక్కడ ఏంటంటే ఎవరి దందా అది. ఒక స్ట్రీట్కి ఒక బ్లూ కలర్ పెట్టుకుంటారు, ఆ బ్లూ కలర్లోని 5 దిరములు తీసుకుంటారు, ఫోటో వీడియోలు చేసుకుంటారు, అమ్మాయిలు అందరూ వెళ్ళిపోతారు. సో యాత్రకి వెళ్ళి పాత్ర కొనాలి కాబట్టి నాకు ఈ మొరాకోలోని ఈ బ్లూ సిటీ అయితే నచ్చింది. మనం ఒక బ్లూ సిటీ అండ్ మొరాకో ఉన్నది తీసుకుందాం. ఇది బాగుంది, ఇది తీసుకుంటాను. ఓకే. స్ట్రీట్లు సందులు కలర్ఫుల్గా ఎంతో అందంగా ఉన్నది, చూసుకోవచ్చు. బ్యూటిఫుల్గా సందులు మొత్తం బట్టలు ట్రెడిషన్ అంతా. ఐ హోప్ మీకు నచ్చిందని అనుకుంటున్నాను. ఇప్పటివరకు ఎలా ఉందండి వీడియో అంటే కొండ మీద ఉండడం వల్ల మెట్లే ఉన్నాయి. చాలా బాగుంది. వెదర్ బాగుంది కాబట్టి ఇక్కడ చూడండి ఎంత కలర్ఫుల్గా డ్రెస్లో. వెదర్ బాగుంది కాబట్టి, లేదంటే ఇదంతా మొత్తం వర్షం వస్తే ఎడారి బాగుందండి నిజంగా. షెఫ్చావున్ అయితే నాకు నచ్చింది, పిచ్చగా నచ్చింది. మీకు ఎలా ఉందో మీరు చెప్పాలి. మెలిసా ఆస్క్ ఫర్ 150. మెలిసా How much maximum? 150 కలర్స్ డోంట్ టేక్. ఎల్లో ప్రతి దగ్గర వాటర్ ఉంటుందని ఆమె వాటర్ పెట్టుకుంటుంది. ఎందుకంటే కొండలో ప్రతి ఒక్కరు వాటర్ సిస్టమ్ పెట్టారు, బాగుంది. సో ఇక్కడ దొరికే లోకల్ ఫ్రూట్ ఫిజీ ఫిగ్ అనమాట. ఇది తెలిసే, చాలా మంచిది హెల్త్కి. మనం కరమస్ చాలా కరమస్ అట. మనం చూసారు కదా ఇలా ఉంది కరమస్. ఇదిగా అందరూ బ్లూ కలర్లు డ్రెస్సులు, ఫోటోలకి మామూలుగా లేదు. ఒక్కొక్కరు టైం చూసుకోవచ్చు మీరు అందరూ. మెలిసా టేస్ట్ అండ్ టెల్ మీ హౌ ఇట్ ఈస్. వచ్చింది గుడ్. Yeah, it's good. నువ్వు చేసావా ఇది? నువ్వే నా చేసావా? వెరీ గుడ్. నవ్వుతుంది. అదే మీ అక్క చేసిందిరా, మన మామూలుగా లేదు మీ అక్క. వాడికి అయితే షెఫ్చావున్ ఈ జాగా మటుకు చాలా అందంగా ఉంది. టూరిస్టులతో కిలకిల ఆడుతుంది. చాలా అందంగా ఉంది, చాలా బాగుంది. స్ట్రీట్లు చూడండి, మామూలుగా లేదు. అవసరం వీళ్ళు రంగులు మారుతుంది కదా, ఎలా చూస్తుందో ఏమో. పండగ అవుతుందండి ఇక్కడ, లోకల్ ట్రెడిషనల్ పండగ. లవ్ సింబల్స్ వేసుకొని చేసుకుంటున్నారు పండగ. బాగుంది. మార్కెట్ అండి ఇది మొత్తం అంతా ఉన్నది. నైట్ మార్కెట్ హైలైట్గా ఉంది, చాలా బాగుందండి. భలే ఉంది, చాలా బాగుంది. చూడండి ఎంత బాగుందో బ్లూ కలర్. వావ్, అంతా నీలపు మాయే. చాలా బాగున్నది. తప్పుడు గుడ్ మార్నింగ్ ఫ్రమ్ బ్లూ సిటీ. గుడ్ మార్నింగ్ guys. సో 3వ రోజు అండి ముచ్చటగాన. నిన్న ఏం జరిగిందంటే వర్షం పడ్డది. ఇక్కడ ఒక వాటర్ ఫాల్ ఉంది, అందమైన వాటర్ ఫాల్. ఆ వాటర్ ఫాల్ వెళ్ళడం కోసం మేము ట్రై చేసాం, వర్షం పడి ఆగిపోయింది. సో ఒకరోజు ఉండిపోయాం, ఈ రోజు కూడా అలాగే ఉంది వర్షంతోనే. సో వెళ్దాం, అంటే వెదర్ సహకరించిపోతే అంతే, ఏం చేయలేం. రండి. లెట్స్ గో. నడుచుకుంటూ ట్యాక్సీ స్టాండ్కి అయితే వచ్చాం. సో ఇక్కడ నుంచి మేము ఉన్న అదే వాటర్ ఫాల్కి అయితే ట్యాక్సీలు దొరుకుతాయి అన్నారు. డైరెక్ట్ ట్యాక్సీ అయితే చాలా ఎక్కువ. ట్యాక్సీ షేరింగ్ ట్యాక్సీలో వెళ్ళిపోతాం. అంతానా గంజాయి. సో ఇవేంటనుకున్నారు? బుర్రపాడు కలిగించే మొక్కలు అంటే తెలుసా మీకు? అర్థమయ్యే ఉంటుంది. బుర్రపాడు కలిగించే మొక్కలు. ఇది గనక కాలిస్తే స్వర్గానికి వెళ్తాం. స్వర్గానికి ఇది లేగలు. ఇక్కడ మొత్తం ఈ కొండ మీద అంతా, ఈ కొండ అంతా ఇదే, దీంతోనే నిండిపోయింది.
మొత్తం తాగి ఊగి జోగుతారు అందరూ. అది మ్యాటర్ ఇక్కడ. మొత్తం తోట అంతా అదే. ఆయన వాడు తాగరా రే బాగా కర్మస్. ఇవేవో అమ్ముతున్నారు. ఇది స్మెల్ ఇవన్నీ స్మెల్. కర్మస్ అట్ట. ఇదిగా బాగుంది. చాలు వద్దు అమ్మ నాకు వద్దు. ఉంచేసుకో. ఏటో ఇది పిల్లలు అనేసి మరి 100 మంది పిల్లలు చూస్తే బాధ అనిపిస్తుంది. కొంచెం చాలు. ఎక్కడ దొరికింది అదా? చాలే మరి. చూసారు కదా మొత్తం ఎకరాలు వేసి పారేశారు గంజాయిని. నీ అమ్మ చచ్చిపోతారా కాల్చేసి. గుండె నొప్పి వచ్చి గలదు. గుర్తుపట్టారా ఇవేవి పళ్ళు గుర్తుపట్టారా? ఇవన్నీ పళ్ళే. ఇదిగో ఇవన్నీ పళ్ళు, మొత్తం అన్ని పళ్ళు. ఇదిగోండి ఇవి పళ్ళు ముళ్ళు గుచ్చుకుంటాయి. ఖడ్గజేముడు బ్రహ్మజేముడు జాతికి చెందిన పళ్ళు ఇవి. ఇదిగోండి ఈ పళ్ళు. సో చూసారు కదా ఇది ఎలాగుందో. బాగుందా? ఇదిగోండి ఇది తీసి చెప్తాను ఎలా ఉందా. సూపర్, అద్భుతం, మహా అద్భుతం. ఎకరాలు మొత్తం ఎకరాలు. పిజిరా ఊడి అమ్మ ఈరోజు పళ్ళు అమ్మ పళ్ళు తగలయ్యా. ఇదే ఈ చెట్టు ఫిజి చెట్టు. ఇదిగా మామూలుగా ఉండదు. మనం న్యాచురల్ అన్ని ప్రకృతి మామూలుగా ఉండదు. సో వచ్చేసామండి లొకేషన్కి. చూసుకోవచ్చు చెక్ పోస్ట్ వేసేసి హడావిడిగా ఉంది. లెట్స్ గో. సో మీరు చిన్నప్పుడు చదువుకున్నారు కదా అట్లాస్ మౌంటైన్స్ అని. ఇదిగో ఆ అట్లాస్ మౌంటైన్స్ అన్నీ దాటుకుంటూ వచ్చామన్నమాట. మీరు చూస్తున్నారు. వచ్చాము, దందా స్టార్ట్ అయిపోయింది. టూరిస్టులకి తక్కువ మందికి తెలుసు అనమాట ఇది వాటర్ ఫాల్. అదే అందుకే ఎవరు రారు ఎక్కువగా. లోకల్ పీపులే ఉంటారు. మీరు చూసుకోవచ్చు. చాలా ఫ్యామిలీలు గిన్నెలు తపాలాలు మొత్తం అన్నీ తీసుకెళ్తున్నారు. వంట సామాగ్రి అంతా మేబీ అక్కడ వండుకోవచ్చేమో, మేబీ తెలియదు. చాలా లోకల్స్ అందరూ తీసుకెళ్తున్నారు. చూద్దాం. సో ఈ కొండల్లో దొరికి తంజీర్ అనమాట. అంజీరు మీరు చూసుకోవచ్చు. ఈ అంజీరు మనం రోడ్డు మీద తిన్నాం కదా ఆ పల్లె అంజీరు, న్యాచురల్ అంజీరు. ఎడారిలోని జలపాతాలు చూస్తే ఆనందమే వేరు కదా. ఎడారిలోని జలపాతాలు మామూలుగా ఉండవు మరి. అంతా పెద్ద స్విమ్మింగ్ పూల్ రా మీకు ఎడారిలోనే. మామూలుగా లేదు గారా బాబు. ఒక ట్రెడిషనల్ ఫుడ్ అన్నారు కదా టజీన్. ఇదే టజీన్, మంటల మీద పెట్టేది టజీన్. అటు ఒక 100 వచ్చాయమ్మా మాకు. 100, 1 కాదు 2 కాదు 100. ఇంకా అలా వెళ్తున్న కొద్దీ ఉంటూనే ఉంది జలపాతాలు. చూస్తున్నావు రా నువ్వు. ఎందుకు పారిపోతున్నావు? ఇప్పటికి ఒక 100 చూసానండి జలపాతాలు. అలాగానే 100 ఇలా అంటే ఇదొక జలపాతం, అదొక జలపాతం, ఎక్కడ 5 ఉన్నాయి. స్విమ్మింగ్ పూల్, ఇదొక న్యాచురల్ స్విమ్మింగ్ పూల్. పిల్లలకి పెద్దలకి. అలసిపోయామన్నమాట. ఎవరు రారు ఇంతవరకు, ఎందుకంటే పెద్ద జలపాతం చాలా దూరం ఉంటుంది. ఆ దారిలో కన్నా పిల్ల జలపాతాల దగ్గర ఉండిపోతారు అందరూ. ఎవరు రారు. బాగా పులుసు కారిపోతుంది. మామూలుగా లేదు నాయన, పులుసు కారిపోతుంది. ఓలమ్మో, పాప కొత్తగా వచ్చింది కదా, ఓపుకుంది, నడుచుకొని వెళ్ళిపోతుంది. నేను అలా కాదు, పాత పూజారిని కదా, ఎక్కలేకపోతున్నాం. ఆయాసం, నొప్పి వస్తుంది. నేను తీసుకొచ్చారు పాపం కదా. గాడిద బతుకంటే నీదేనే, నీ కష్టం నీకు ఉంటుంది. పాపం బరువు వేసేస్తారు. మంచిదని నువ్వు. నా ఫేవరెట్ యానిమల్ ఏదంటే గాడిద అన్నాను కదా. పాపం రా, నిన్ను అందరూ కష్టపెడతారే కదా. నా ఫేవరెట్ యానిమల్. దీని బతుకు నా బతుకు ఒకటే. గాడిద బతుకు జీవితాంతమును. ఎంత మంచిదారు, వదిలేసి పారిపోవచ్చు కదా కొండల్లో. ఎవరు అడుగుతారే నిన్ను. అలాగా అంత కొండ తీసుకొని మోసుకొని వచ్చింది. అరే అమ్మో, బాగుంది, చాలా బాగుంది. గుడ్. Tired? What about you? Of course. Me too. So big journey, right? Big journey. ఆ కొండల నుంచి వచ్చామండి. అచ్చర కొండలు మామూలుగా లేదు. ఎవ్వరు లేరు, పెట్ట మనిషి లేరు, మేమే. This is or this side? This side or this side? How you know? There is no sound. Huh? Sure? లేదు ఈ స్విమ్మింగ్ పూల్లో. Melissa, this is the one? Melissa. It's hurting the bone. Melissa. 1, 2, 3. Melissa. Hi, mommy. Melissa, great. Come. So come.
కానీ స్విమ్మింగ్ కొట్టాలని ఉంది, అక్కడి వరకు కొట్టేయగలను కానీ ఉనికించేస్తుంది. మామూలుగా లేదు. ఈ అమ్మ ఆగండి. అయిపోయిందండి మొత్తానికి మెలిసా. సో కూల్ రైట్. Yeah, time to say bye. సో కూల్ రైట్. Yeah. ఇప్పుడు వెళ్ళడం అసలైన కష్టం, చాలా దూరం నడాలి, మామూలుగా ఉండదు. సూర్యుడు వచ్చాడమ్మా, సూర్యుడు వచ్చాడు, చాలా అందంగా ఉంది. ఏం రంగు ఉందిరా, ఏం రంగు ఉందిరా అన్వేష. ఇంకా మంచి కాఫీ పెడితే ఆనందమే వేరు నిజంగా. థ్యాంక్స్. నిజంగా మంచి కాఫీ పెడితే సూపర్ ఉంటుంది. సో ఇక్కడ అంజీరు చాలా చవక అనమాట, చాలా టేస్టీగా ఉన్నాయి, చాలా రుచిగా ఉన్నాయి. చెప్పాను ఒక 1 కేజీ తీసుకో, తిందాం ప్రశాంతంగా, తక్కువ కదా, మంచిది, హెల్త్కి మంచిది. కేజీ నల్లవి కూడా తీసుకున్నాను, ఇది బాగుంది. సో కేజీ కూడా తీసుకున్నాను, స్వీట్ అమృతంలాగా ఉన్నాయి. కేజీ అంతా కలిపి 450 అంటే ఎంత, 540, 400 రూపాయలు ఇవన్నీ. ఐ హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. వర్షం పడుతుంది మెలిసా. హౌ ఇస్ దిస్? Was really good. Really good. ఓకే, నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. నెక్స్ట్ వీడియో మరో అద్భుతంగా ఉండబోతుంది. ఓకే, వీడియో నచ్చినట్లయితే లైక్ చేయడం, షేర్ చేయడం, కామెంట్ చేయడం మర్చిపోకండి. బ్లూ సిటీ నుంచి మెలిసాతో ప్రపంచ యాత్రికుడు. బాయ్ బాయ్.